1985년 11월 중국 산시성 사연의 평범한 마을에서 태어난 주홍샤는 가정 형편이 어려워 중학교를 중퇴한 후 대도시로 가 직장 생활을 시작했습니다. 그러나 워낙 어린 나이에 타지로 떠나 직장 생활을 하다 보니 적응하기 어려워 다시 고향으로 돌아왔는데 집에서 마땅히 할 일이 없이 농사일을 돕고 있자 언니 있잖아. 홍샤 시집 보내면 어때? 어머, 아니 그게 무슨 말이야. 이제 17살밖에 안 된 애를. 사내원에 있는 잘생긴 총각이 하나 있는데 결혼지참금도 많이 준대. 얼마나 주는데? 어머니는 혼인을 준비하고 있는 남성이 결혼지참금을 많이 준다고 하자 돈을 위해 망설이지 않고 딸을 시집 보내기로 했습니다. 결혼식을 치르고 얼마 지나지 않았지만 남편은 이미 젊은 시절부터 도박과 술에 빠져 사는 남성이어서 화가 나거나 돈을 잃고 오는 날이면 아내를 구타하는 날이 잦아졌습니다. 내가 너 데리고 오려고 결혼 지참금으로 평생 모은 돈 다 줬지. 그리고 그것도 모자라서 은행에서 대출까지 받아서 줬는데 이제 저갓집에서 생활비 정도는 가져와야 하는 거 아니냐? 남편의 구타는 끊임없이 이어졌고 2년이라는 세월이 흘러 딸아이를 낳으며 더 많은 생활비가 필요했습니다. 그러나 남편은 오히려 도박장에서 돈을 탕진하다 보니 월급은커녕 생활비도 주지 않고 툭하면 구타를 일삼았습니다. 여보, 애기 분유도 사야 하는데. 저번 주에 줬잖아. 뭘 더 줘? 당신이 언제 줘요? 그건 저번 달에 준 거잖아요. 남편은 도박할 돈은 있었지만 생활비를 줄 돈은 없다며 집을 나가버렸는데 그해 춘절을 지내기 위해 아이들을 데리고 시댁을 방문한 그녀는 충격적인 모욕을 당하고 말았습니다. 아유, 오랜만에 집에 오니까 배에 기름칠도 하고 좋네. 집에서는 잘 먹기라도 하는 거니? 아이, 집에서는 구경도 못하지. 집구석이라고 해봐야 들어가봐야 맨날 바가지야. 왜? 왜긴 왜야. 돈 달라고 바가지지. 그때 옆에 있던 주홍샤가 대화에 끼어들며 참, 당신이 생활비를 줬으면 그럴 일도 없었잖아요. 도박장에서 쓸 돈은 있어도 생활비 줄 돈은 없잖아요. 이것 봐라. 천구석에서 다 죽어가는 거 데려다 놨더니 남편 알기를 이따위로 알아? 아들도 못 낳는 주제. 거기에서 아들 이야기가 왜 나오는데요? 당신 씨가 잘못된 거지. 내가 문제가 있는 건 아니잖아요. 이거 봐라. 남편은 화가 난 얼굴로 주방으로 걸어가 식칼을 가지러 들어갔습니다. 그리고 홍샤를 향해 칼을 휘둘렀습니다. 순간적으로 남편의 칼을 막은 그녀의 팔에는 칼이 꽂혀 있었고 명절을 즐기기 위해 모인 가족들은 피바다가 된 거실을 보며 비명소리를 질렀습니다. 다음 날 이 소식을 듣게 된 그녀의 부모는 더 이상 이렇게 살 수는 없다며 딸을 이혼시켜 고향으로 돌아와 부모와 같이 살자고 했습니다. 그녀는 그동안 남편의 구타로 심신미약 치료를 받아 안정을 취하고 있었습니다. 홍샤가 집에만 머물자 나이 어린 그녀가 혼자 있는 게 안쓰럽다며 이모가 찾아왔는데 어머나 언니도 참
애 결혼 2번 하는 게 요즘 무슨 흉이라고 그래? 내가 딸이 있었으면 벌써 시집 보냈겠다. 그래도 언니, 내 말 듣고 그냥 시집 보냅시다. 요즘 총각이 넘쳐나서 돈 많은 놈 잡는 건 시간 문제라니까. 주홍샤는 이모의 소개로 2번째 남자 판룽페이를 만나 재혼하기로 했습니다. 그는 부인과 이혼한 뒤 7살짜리 아들 강강과 생활하고 있었는데 재혼한 부인이 아들을 잘 돌봐줄 것이라 생각하고 결혼을 결심했습니다. 판룽페이는 아내를 위해 시골집에 인터넷선을 끌어오고 컴퓨터를 사줘 시골 생활에 빨리 적응하도록 최선을 다해줬습니다. 그러나 아버지가 어머니와 일찍 이혼해 응석바지로 자라다 보니 강강은 버릇없이 자랐고 어른 말을 듣지 않는 것뿐만 아니라 대들지까지 해 새엄마와 다툼이 잦아졌습니다. 너 내가 엄마라고 하라고 했어 안 했어? 자꾸 이모라고 하면 밥 안 줄 거야. 시간이 지날수록 아들은 자신에게는 엄마가 있는데 왜 이모를 엄마로 불러야 하냐며 말을 듣지 않아 그녀의 성질을 돋구었습니다. 그러자 주홍샤는 화가 날 때마다 강강을 꾸짖으며 회초리로 때리는가 하면 식사를 제때 주지 않았습니다. 아들 문제로 싸움이 잦아지자 애가 한참 말을 듣지 않을 때니까 기숙 학교에 보냅시다. 그러면 당신하고 마주칠 일도 없을 거 아니에요. 그거야 그렇긴 하죠. 그러면 방학 때하고 명절 때만 집에 오는 거예요? 거의 그렇다고 봐야지. 판롱페이는 트럭 운전수라서 한번 운행을 나가면 며칠씩 있다 들어왔기 때문에 가족과 붙어 있을 시간이 별로 없었습니다. 그래서 아들을 기숙학교에 보내 아내와 마주치지 않도록 했습니다. (2012년 7월 11일) 여름, 방학 동안 집에 머물렀던 아들은 집을 난장판으로 만들어 놓으며 주홍샤의 속을 긁어놔 한참 짜증이 나 있어 기분 전환 겸 시장에 가서 장을 봐왔습니다. 가족과 함께 먹을 닭발과 야채를 사와 냉장고에 넣은 후 주홍샤는 딸아이를 보며 우쭈쭈 우쭈쭈, 엄마가 시장에서 양념닭발 사왔으니까 저녁에 맛있게 먹자. 그날 저녁 식사를 하기 위해 냉장고에 넣어뒀던 닭발을 꺼내려고 냉장고 문을 열어보았는데 어머, 이게 뭐야? 냉장고 안에는 먹다 버린 닭발과 쓰레기만 가득했습니다. 집안에서 냉장고를 열고 허락 없이 음식을 꺼내 먹었을 사람이라곤 아들밖에 없을 것으로 생각하고 강강을 쫓아가 회초리로 때렸습니다. 너 그거 식구들하고 같이 먹을 건데 혼자 그렇게 먹어버리면 어떡하니? 홍샤는 크게 화를 냈고 주체할 수 없는 감정은 아들의 행동에 터져버리고 말았습니다. 그녀가 회초리로 아들을 때리자 어머니가 달려와 홍샤를 말린 후 진정시켰습니다. 잠시 후 시어머니는 병원에 입원해 있는 시아버지 병간호를 위해 병원으로 떠나자 아들을 혼내주기 위해 옥상으로 끌고 올라갔습니다. 너 엄마가 남의 물건 훔치는 건 나쁘다 했어 안 했어? 응? 전에도 엄마 지갑에서 몰래 돈 가져가서 혼났지. 그런데 이번에 또 남의 물건에 허락 없이 손을 대? 한 번만 더 그러면 집에서 쫓아내버릴 거야. 그때 강강은 눈을 부릅뜨고 어머니를 올려다보며 엄마도 아니면서 잔소리는. 엄마가 그 소리 하지 말라고 그랬지. 감히 나를 때려? 내가 커서 너를 가만 놔둘 것 같아? 복수할 거라고. 이놈의 자식이. 그래도 뭘 잘했다고. 너 가만히 있어. 화가 치밀어 오른 그녀는 마당에 나가
도끼를 들고 들어왔습니다. 잠시 후 아이씨, 이놈의 세탁기는 왜 이렇게 말을 안 듣는 거야? 그녀는 뜻대로 되지 않자 주방으로 달려가 칼을 가져왔습니다. 그녀는 흔적을 없애기 위해 여행용 가방에 담은 후 옷장 속에 집어넣고 물걸레로 거실을 닦으며 바닥을 청소했습니다. 그리고 남편이 돌아오기 전에 오토바이에 물건을 싣고 숲속으로 달려갔습니다. 그러나 모두 버리고 오기엔 시간이 촉박했던 그녀는 내일 남편도 출근하고 시어머니도 병원에 간 사이 나머지 물건을 버리기로 하고 집으로 돌아왔습니다. 일을 마치고 돌아온 그녀는 집안에 아무 흔적도 없을 것으로 생각하고 저녁 식사 준비를 하고 있었습니다. 남편이 돌아올 시간이 다가오자 음식을 만들어 식탁에 올려놓았던 그녀는 깜짝 놀라 커튼을 바라봤습니다. 어머, 저 커튼에 홍샤는 커튼에 튀어있던 혈흔을 없애려 물걸레로 여러 차례 닦아봤으나 지워지지 않자 어머, 미치겠네. 그래, 가위로 잘라버려야겠다. 그녀는 흔적이 남아있는 부분을 가위로 잘라내 쓰레기통에 버려버렸습니다. 마침 병원에서 돌아온 시어머니가 강강아, 할매 왔다. 할머니는 평소 같으면 손자가 달려와 품에 안겨야 했으나 아무런 인기척이 없자 손자 방으로 들어갔다 나오며 얘야, 강강이 어디 갔니? 강강이요. 아까 친엄마 보고 싶다면서 짜증내던데 친엄마한테 간 거 아닌가 모르겠네요. 뭐? 그 어린 것이 혼자 산시아까지 갔다고? 시어머니는 며느리의 말을 믿고 내일 일찍 샨샤에 있는 며느리에게 전화해보기로 했습니다. 그날 밤 남편이 퇴근 후 피곤하다며 식사를 마치자마자 침실로 들어가 잠이 들었는데 다음 날 아침 이게 무슨 냄새야? 아까부터 뭔가 썩은 냄새가 나는데. 냄새? 무슨 냄새가 난다고 그래? 아무 냄새도 안 나는데. 그때 안방이 소란스럽자 시어머니가 들어오며 그렇지 않아도 내가 어제부터 몇 번을 물어볼까 망설였는데. 홍샤는 범행이 발각된 것 같은 두려움에 소름이 돋았는데 어디에서 쥐가 죽어 있는 거 아닌가 모르겠구나. 고약한 냄새가 나. 쥐요? 어머, 내 정신 좀 봐. 제가 조금 있다가 청소하면서 한번 둘러볼게요. 그날 오후 남편도 출근하고 시어머니도 병원에 가자 옷장 속에 있던 물건이 발각될 것이 두려웠던 그녀는 가방을 끌고 옥상으로 올라가 쌓아놓은 장작더미 속에 집어넣어 버렸습니다. (3일이) 지나도 손자의 행방을 알 수 없었던 할머니는 최근 며느리의 행동도 이상하고 이유 없이 옥상으로 자주 올라가자 제가 왜 자꾸 옥상으로 올라가지? 옥상으로 올라간 시어머니는 냄새가 진동하는 쪽으로 걸어가 장작더미를 파헤쳐봤습니다. 아이고머니나! 저, 옥상으로 한번 올라가 보세요. 옥상이라뇨? 옥상에 뭐가 있나요? 세상에, 저 옥상 장작더미 속에 끔찍한... 아니다. 그러지 말고 저하고 같이 올라갑시다.
옥상으로 올라간 경찰은 시어머니가 알려준 장작더미 쪽으로 걸어갔습니다. 어휴, 이게 무슨 냄새야? 아, 뭐가 썩었나 본데요? 여기에요, 여기! 경찰들은 시어머니가 알려준 장소에서 충격적인 장면을 목격하고 최근 계모의 행동이 수상하다는 진술을 확보해 주홍샤를 불렀습니다. 신고를 받고 출동한 경찰은 시어머니의 진술을 바탕으로 주홍샤를 검거해 취조실로 끌고 갔습니다. 어쩌다 그런 범행을 저지른 겁니까? 어떻게 보면 신혼생활이나 마찬가지이신데요. 그때는 제가 뭔가에 씌었나 봅니다. 아무런 생각이 들지 않아요. 그냥 말을 듣지 않아서 혼내려는 목적이었습니다. 그렇게 될 줄은 생각지도 못했다고요. 그녀는 경찰의 취조에 모든 범행을 털어놓았는데 산시성 운청시 인민법원은 그녀의 행위가 극단적이며 반사회적 행위라고 판단했습니다. 그녀의 변호사는 주홍샤가 첫 번째 결혼 생활 7년 동안 수많은 구타를 당하며 정신적인 충격으로 치료를 받다 보니 씻을 수 없는 범행을 저지르게 되었다며 선처를 부탁한다고 했습니다. 그러나 2014년 운청시 법원은 그녀에게 사형을 선고했습니다. 이 사건은 중국 내 수많은 부모들에게 큰 충격을 주었고 계부와 계모의 관계 속의 심리적 갈등과 정서적 지원의 부재가 주요 이슈로 떠올랐습니다. 사건 보도를 접한 시민들은 너무 큰 충격에 휩싸였고 단순한 가정 내 불화로 보기엔 너무도 참담한 결과였습니다. 그만큼 사람들은 이 비극이 어떻게 가능했는지 되묻기 시작했습니다. 전문가들은 하나같이 비슷한 의문을 가졌는데 강강은 왜 아무에게도 힘든 환경에 대해 말하지 못했을까? 계모는 왜 감정을 다스리지 못했을까? 겉만 가족이라고 떠벌리는 사람들 속에서 진정으로 강강의 고통을 알고 위로해줄 사람은 누가 있었을까요? 이 사건은 단순한 한 사람의 분노 폭발이 아니라 오랫동안 축적된 감정의 침묵, 소통의 부재에서 비롯된 결과라고 생각됩니다. 특히 문제로 떠오르는 것은 지금도 해소되지 않은 계부와 계모의 심리 갈등입니다. 부모가 재혼하면서 생기는 새로운 가족관계. 부모는 좋을지 모르지만 자녀는 부모가 알고 있는 고통보다 훨씬 더 많은 고통을 느끼고 있다는 생각을 해보지 않았을 것입니다. 전문가들은 하나같이 이런 말을 합니다. 사랑보다 먼저 필요한 건 안전이다. 누군가의 부모가 되기로 한 순간 그 책임은 감정의 상태를 뛰어넘어야 하고 아무리 화가 나고 감정을 억제할 수 없는 상황이라 해도 이겨내야 하는 것이 부모의 역할이라고 봅니다. 사건 이후 온라인 커뮤니티에서 수많은 댓글이 쏟아졌는데 닭발 하나 때문에 아들을 잃은 아버지, 평생 죄책감 속에 살겠죠. 이건 가정의 문제가 아니라 사회 전체에 대한 범죄입니다. 우리는 때로는 참는다는 이유로 감정을 미뤄두지만 그 감정이 결국 터졌을 때 피해를 입는 건 힘없는 존재들입니다. 이 사건은 강강 혼자만의 비극이 아니라 어른들의 무관심과 침묵이 만들어낸 사회 전체의 책임이었습니다. 지금 이 순간에도 또 다른 강강이 어딘가에서 조용히 울고 있을지 모릅니다. 그 아이가 말을 꺼낼 수 있을 때 우리는 진심으로 들어줄 준비가 되어 있어야 하지 않을까요? 길리를 사랑하는 마음을 좋아요와 구독으로 표현해보세요. 길리였습니다.